శ్రీగురుభ్యో నమః. నమో దేవ్యై మహాదేవ్యై శివాయై సతతం నమః. నమః ప్రకృత్యై భద్రాయై నియతా ప్రణతాస్మతాం. అర్చనకాలే రూపగత, సంస్తుతికాలే శబ్దగత, చింతనకాలే ప్రాణగత, తత్వవిచారే సర్వగత. జ్ఞానానందమయం దేవం నిర్మలస్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవముపాస్మహే. వ్యాసం వసిష్ఠనప్తారం శక్తేః పౌత్రమకల్మషం పరాశరాత్మజం వందే శుకతాతం తపోనిధిం. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. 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 ఇప్పుడు మనం చతుర్థ శతక మంత్రాలను జపిద్దాం. 301 నుంచి 400 వరకు చతుర్థ శతకం, చతుర్థ శత మంత్రాలు. ఓం ఐం హ్రీం శ్రీం హ్రీంకార్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం హ్రీమత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం హృద్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం హేయోపాదేయవర్జితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రాజరాజార్చితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రాజ్ఞై నమో నమః. ఓం ఐం హ్రీం శ్రీం రమ్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రాజీవలోచనాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రంజన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం రమణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం రస్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రణత్కింకిణిమేఖలాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రమాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రాకేందువదనాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రతిరూపాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రతిప్రియాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రక్షాకర్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం రాక్షసజ్ఞై నమో నమః. ఓం ఐం హ్రీం శ్రీం రామాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రమణలంపటాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కామ్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కామకళారూపాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కదంబకుసుమప్రియాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కళ్యాణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం జగతీకందాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కరుణారససాగరాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కళావత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం కళాలాపాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కాంతాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కాదంబరీప్రియాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం వరదాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం వామనయనాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం వారుణీమత విహ్వలాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం విశ్వాధికాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం వేదవేద్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం వింధ్యాచలనివాసిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం విధాత్ర్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం వేదజనన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం విష్ణుమాయాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం విలాసిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం క్షేత్రస్వరూపాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం క్షేత్రేశ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం క్షేత్రక్షేత్రజ్ఞపాలిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం క్షయవృద్ధి వినిర్ముక్తాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం క్షేత్రపాల సమర్చితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం విజయాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం విమలాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం వంద్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం వందారుజనవత్సలాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం వాగ్వాదిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం వామకేశ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం వందిమండలవాసిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం భక్తిమత్కల్పలతికాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం పశుపాశ విమోచిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం సంహృతాశేషపాషండాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం సదాచార ప్రవర్తికాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం తాపత్రయాగ్ని సంతప్త సమాహ్లాదన చంద్రికాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం తరుణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం తాపసారాధ్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం తనుమధ్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం తమోపహాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం చిత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం తత్పదలక్ష్యార్థాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం చిదేకరస్వరూపిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం స్వాత్మానందలవీభూత బ్రహ్మాద్యానందసంతత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం పరాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం ప్రత్యక్షితిరూపాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం పశ్యంత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం పరదేవతాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం మధ్యమాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం వైఖరీరూపాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం భక్తమానసహంసిగాయై నమో నమః.
ఓం ఐం హ్రీం శ్రీం కామేశ్వర ప్రాణనాడ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం కృతజ్ఞాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం కామపూజితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం శృంగారరససంపూర్ణాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం జయాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం జాలంధరస్థితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం ఓడ్యాణపీఠనిలయాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం బిందుమండలవాసున్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం రహోయాగక్రమారాధ్యాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం రహస్తర్పణదర్పితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం సద్యఃప్రసాదిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం విశ్వసాక్షిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం సాక్షివర్జితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం షడంగదేవతాయుక్తాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం షాడ్గుణ్యపరిపూరితాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం నిత్యక్లిన్నాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం నిరుపమాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం నిర్వాణసుఖదాయిన్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం నిత్యాషోడశికారూపాయై నమో నమః. పాఠాంతరాల్లో నిత్యాషోడశికారూప ఒక నామంగా చెప్పారు. ఓం ఐం హ్రీం శ్రీం శ్రీకంఠార్థశరీరిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం ప్రభావత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం ప్రభారూపాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం ప్రసిద్ధాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం పరమేశ్వర్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం మూలప్రకృత్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం అవ్యక్తాయై నమో నమః. ఓం ఐం హ్రీం శ్రీం వ్యక్తావ్యక్తస్వరూపిణ్యై నమో నమః. ఓం ఐం హ్రీం శ్రీం వ్యాపిన్యై నమో నమః. దీంతో మనకు చతుర్దశ మంత్ర పారాయణం పూర్తయింది. అనంతర కార్యక్రమే అష్టాशीतितम श्लोके प्रविशामः. अष्टाशीतितम श्लोके प्रविशामः. सर्वेभ्यः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति सहित श्री ललिता पराभट्टारिका देव्याः दिव्यानुग्रहप्राप्तिरस्तु. शुभं भवतु. स्वस्ति.